އެ ތުއްތު ތުއްތު އަންހެން ދަރިފުޅު އެއައީ މަދަރުސާއިން. އެ ދަރިފުޅު ގެޔަށް އައުމާއެކު ކޮންމެވެސް ކަމަކާ ކަންބޮޑުވެ ދެރަވެފާ ހުރިކަން މަންމަޔަށް ފާހަގަކުރެވުނު. މަންމަ އެ ދަރިފުޅުގެ ފަރާތުން ކީއްވީތޯ އަހާލި. އެ ކުއްޖާ ބުނި، މަންމާ، އަޅުގަނޑު މިލާ ހެދުމުގެ ދިގުކަމުންނާ ބުރުގާގެ ސަބަބުން ސުކޫލުން ވަކިކުރަން ޖެހިދާނެ ކަމަށް މިސް އަންގާފި. މަންމަ ބުނެލި، އެކަމަކު ދަރިފުޅާ، ދަރިފުޅު މިހާރު ތިޔަ އަޅާ ހެދުމަކީ ﷲ ރުހިވޮޑިގަންނަވާ ހެދުން. ކުއްޖާ ބުނެލި، ލައްބަ މަންމާ، އެކަމަކު ސުކޫލުން އެގޮތަށް ބޭނުމެއް ނުވޭ. މަންމަ ބުނެލި، ރަނގަޅު ދަރިފުޅާ، ސުކޫލުން ބޭނުމެއް ނުވޭ. އެކަމަކު ﷲ ބޭނުންވެވޮޑިގަންނަވަނީ ތިޔަ ހެދުން. ކޮން ފަރާތަކަށް ކިޔަމަންތެރިވާނީ ދަރިފުޅު؟ ކޮން ފަރާތެއްގެ ބަހެއް އަހާނީ؟ ތިޔަ ދަރިފުޅު ސޫރަ ކުރައްވާ، ދުނިޔޭގާ ލައްވަވާ، އެންމެހާ ނިޢުމަތްތައް ދެއްވި ﷲ އަކަށް ނޫންތަ ކިޔަމަންތެރިވާނީ؟ އެ ކުއްޖާ ބުނެލި، އަދި ކީ؟ ﷲ އަށް އަޅުގަނޑު ކިޔަމަންތެރިވާނީ. މަންމަ ވަރަށް އުފަލާއެކު ބުނެލި، ވަރަށް ރަނގަޅު ދަރިފުޅާ، ތިޔަ ނިންމީ ހަމަ އެންމެ ރަނގަޅަށް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ޖެހިގެން އައި ދުވަހު އެ ކުއްޖާ އޭނާގެ ހަށިގަނޑު ނިވާކޮށްދޭ ދޫ ޔުނީފޯމްގާ ސްކޫލަށް ދިޔަ. އެހެން ނަމަވެސް، އެ ދަރިވަރުގެ މުދައްރިސާ ފެނުމާއެކު ވަރަށް ހަރުކަށިކަމާއެކު އެކަމަށް އިންކާރު ކުރި. އެ ކުޑަކުޑަ ކުއްޖާ ކުރެވޭނެ ހަމަ އެއްވެސް ކަމެއް ނެތް. އެއް ކުލާހުގާ ކިޔަވާ އެހެން ކުދިންގެ ވެސް ކުރިމަތީގާ މިސްގެ ހަރުކަށި ބަސްތަކަށްޓަކާ ކެތް ނުކުރެވިގެން ގިސްލާ ރޯން ފެށުން ނޫން ގޮތެއް ނެތް. އެއަށްފަހު، އެ ތުއްތު ތުއްތު ދަރިވަރު އޭނާގެ މިސްއަށް ބުނީ، މާނާގާ ނުހަނު ބޮޑު އަދަދު މަދު ބަސްކޮޅެއް. ކުއްޖާ ބުނި، ﷲ ގަންދީފާ ބުނަން، އަހަރެން ކިޔަމަން ވާންވީ ކޮން ފަރާތަކަށް ކަމެއް ނޭނގުނު. މިސްއަށް ކަމެއް ނުވަތަ އެ ފަރާތަށް ކަމެއް. މިސް ބުނެލި، ކޮން ފަރާތެއް؟ ކުއްޖާ ބުނި، އެއީ ﷲ. މިސްގެ ބަސް އަހާފަ، މިސް ބޭނުންވާ ކަހަލަ ކުރު ހެދުމެއް އަޅާފަ، ﷲ އަށް އުރަދެންވީތަ؟ ނުވަތަ ﷲ އަށް ކިޔަމަންތެރިވެފަ، މިސްއަށް ނުކިޔަމަންތެރިވާންވީތަ؟ އެކަމަކު ބުނަން، އަޅުގަނޑު ކިޔަމަންތެރިވާނީ ﷲ އަށް. ކޮންމެ ގޮތެއް ވިޔަސް ފަރުވާލެއް ނެތް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، އަޑުއައްސަވާ. އެ ތުއްތު ތުއްތު ދަރިވަރުގެ ކުޑަކުޑަ އަނގައިން ނިކުމެގެން އެދިޔައީ ކޮންފަދަ ބަސްތަކެއްތޯ؟ އެއީ ﷲ އަށް ފުރިހަމަ ގޮތުގާ ކިޔަމަންތެރިކަން އަދާކުރާނެ ކަމުގެ ކަލިމަތައް. އެ ކުޑަކުޑަ އަންހެން ކުއްޖާ ކަށަވަރުކޮށް ސާބިތުކޮށް އެދިނީ ދީނުގާ ސާބިތުވާނެ ކަމާ، އެއްކައުވަންތަ ގަދަ ކީރިތިވަންތަ ﷲ ގެ އަމުރުތަކަށް ކިޔަމަންތެރިވާނެކަން. މި ޒަމާނުގާ އަހަރެމެންގެ ތެރެއިން ބޮޑެތި މީހުންގެ ދުލުން ވެސް ނިކުތުން ނާދިރު ކަލިމަތަކެއް. މޫސާ ޢަލައިހިއްސަލާމްގެ ވެރި ރައްބުގެ ޙަޟްރަތުން ގެންނެވި މުޢުޖިޒާތްތައް ލޮލުން ދެކެ، އިސްލާމްވި ސިޙުރުވެރިން ފިރްޢައުނުގެ ޢަޛާބު ކުރިމަތީގާ ބުނި ފަދަ ކަލިމަތަކެއް. މާތް ﷲ ވަޙީ ކުރެއްވި ބަސްފުޅުގެ މާނާގާ ވަނީ، ފިރްޢައުނަށް ދޭން ފެނުނު އަދަބެއް ދޭށޭ. ހަމައެކަނި އަނިޔާ ދެވޭނީ މި ދުނިޔޭގެ ޙަޔާތުގާ އެކަންޏޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، އެ މުދައްރިސާ ކަން ކުރީ ކިހިނެއްތޯ؟ އެ ދަރިވަރުގެ މަންމަޔަށް ސްކޫލަށް އައުމަށް އެންގި. މި މުދައްރިސާ ބެލެނިވެރިޔާގެ ކިބައިން ބޭނުންވަނީ ކޮން ކަމެއްބާ؟ މަންމަ ނުހަނު ކިޔަމަންތެރިކަމާއެކު ސްކޫލަށް ހާޒިރުވި. މުދައްރިސާ އަންހެން ކުއްޖާގެ މަންމަޔާ މުޚާޠަބުކޮށް ބުނި، ތިޔަ އަންހެނާގެ ދަރިފުޅު މިއަދު އަހަރެންނަށް ވަރަށް ޢިބުރަތްތެރި ފިލާވަޅެއް ދީފި. އެއީ އަހަރެންގެ މުޅި ޙަޔާތުގާވެސް އަޑުއަހާފާ ނުވާ ފަދަ ފުރިހަމަ ފިލާވަޅެއް. އެ ކުޑަކުޑަ ލޮބުވެތި ދަރިވަރު އޭނާގެ މުދައްރިސާއަށް ފިލާވަޅެއް ދިން. ތަރުބިއްޔާގެ ރޮނގުން އުނގެނިފާވާ މުދައްރިސާއަށް، ޢިލްމީ މައިދާނުގާ ދަރަޖަތަކެއް ހޯދާފާވާ މުދައްރިސާއަށް، އެ ކުޑަކުޑަ ކިޔަވާ ކުއްޖާ ފިލާވަޅެއް ދީފި. މި މުދައްރިސާގެ ޢިލްމާ އޭނާގެ މަޤާމުގެ ސަބަބުން އޭނާގެ ދަރިއެއްގެ ޢުމުރުގެ ކިޔަވާ ކުއްޖާގެ ކިބައިން ފިލާވަޅެއް ލިބުން މަނައެއް ނުކުރި. އެ މުދައްރިސާ ސަލާމަތްތެރިކަން ހުރި. އިސްލާމީ ތަރުބިޔަތުގެ މަތީގާ ބޮޑުވެ އެކަމުގާ ހިފަހައްޓާގެން ހުރި ދަރިވަރަށް ސަލާމަތްކަން ހުރި. އެ އަންހެނާގެ ދަރިފުޅުގެ ހިތުގާ ﷲ އާ އެ އިލާހުގެ ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލޯބި ގޮވާންކޮށްފާވާ މަންމަ ސަލާމަތްތެރިކަން ހުރި. ލޮބުވެތި މުސްލިމް މަންމާންނޭ! ތިޔަ ކަނބަލުންގެ އަތްތަކުގާ ތިވާ ދަރިންނަކީ ފުށްކޮޅުތަކެއް ފަދަ ބައެއް. ބޭނުން ކޮންމެ ގޮތަކަށް ބައްޓަންކޮށް ސިފަކުރެވިދާނެ، ތަރުބިއްޔަތު ކުރެވިދާނެ. ﷲއާ އެ އިލާހުގެ ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުހިގެންވާ ފަދަ ގޮތެއްގާ ކުދިން ތަރުބިޔަތު ކުރެއްވުމަށް އަވަސްވެލައްވާ. ނަމާދު ކުރަން ދަސްކޮށްދެއްވާ. ﷲ ތަޢާލާ ކިޔަމަންތެރިވާން ދަސްކޮށްދެއްވާ. ޙައްޤުގާ ސާބިތުވާން ދަސްކޮށްދެއްވާ. ބޮޑުވެ، ބޮޑު ކުއްޖެއްގެ ޢުމުރަށް އައުމުގެ ކުރިން މިކަންކަމުގެ މަތީގާ ތަރުބިޔަތު ކުރައްވާ. ޅަ ޢުމުރުގާ މިގޮތުގާ ތަރުބިޔަތު ނުކުރައްވާފިނަމަ، ބޮޑެތި ކުދިންނަށް ވުމަށްފަހު އެ ކުދިންނާ މެދުގާ ދާއިމީ ހިތާމައެއް ކުރަން ޖެހިދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، މި ތުއްތު ތުއްތު ކުއްޖާއަކީ ޞަޙާބީންގެ ދުވަސްވަރުގާ އުޅުނު ކުއްޖެއް ނޫން. އަދި ތާބިޢީންގެ ދުވަސްވަރުގެ ދަރިއެއްވެސް ނޫން. އަދި ކީއްތޯ؟ އަހަރެމެންގެ މި ދުވަސްވަރުގެ މިހާރުގެ ކުއްޖެއް. މީން އެނގެނީ އަހަރެމެންގެ ދަރީންވެސް މި ޒަމާނުގައިވެސް މިފަދަ ކުދީން ގޮތުގާ ތަރުބިޔަތު ކުރެވިދާނެކަން. ﷲއަށް ބިރުވެތިވާ، ﷲގެ މަގުގާ މަލާމަތްކުރާ މީހެއްގެ މަލާމާތަށް ޖެހިލުމެއް ނުވާ ފަދަ ދަރިއެއް ގޮތުގާ ހެދިދާނޭކަން. ލޮބުވެތި މުސްލިމް އުޚްތާ، ތިބާގެ އަތުގާ ތިވަނީ ތިބާގެ ދަރިފުޅު. އެ ދަރިފުޅަށް ތަޤްވާވެރިކަމާ ހެޔޮކަމުގެ ފެން ދެއްވާ. އުޑުތަކާ ބިމުގެ ވެރި ރައްބު ތިޔަ އުޚްތާއާ ޙަވާލު ކުރައްވާފާވާ އަގުބޮޑު އަމާނާތް އޭގެ ޙައްޤު ގޮތުގާ އަދާ ކުރައްވާ.